또 이런 서프라이즈가 연애의 참맛이지. 저희가 이번 시즌 광고 컨셉트를 잡아야 하는데요. 네, 말씀하시죠. 소비자들 반응을 미리 체크해야 저희 마케팅 팀에서도 이렇게 타겟층을 정확히 잡을 수 있어서요. 데이터가 필요하다는 말씀이시죠? 거기 맞춰야 됩니다. 네, 그러시죠. 그러니까 소비자 리뷰 데이터가 언제까지 나와야 된다는 거예요? 그 가을 시즌 맞추려면 늦어도 10월까지는. 그래요? 10월. 10월이라. 왜? 10월. 왜 그러십니까? 괜찮으십니까? 아니. 10월이 좀 빠듯할 것 같다고요. 다른 경쟁사들도 그쯤이면 신상이 나올 거라서 더 늦어지면 곤란해질 것 같습니다. 그럼 뭐 최대한 늦춰서 준비 잘하고 정리 한번 해보죠. 그럼 이만. 예, 괜찮으십니까? 예, 괜찮아요. 잠깐만 있어보자. 아이고, 제가 요즘 고민이 많았습니다. 이걸 생각하면 저게 걱정되고 또 저걸 생각하면 또 이게 걱정되고. 그 뭐랄까 그러니까 뭐가 되었던 간에 그냥 처음 생각한 대로 하시죠. 원래 이 시험이라는 것도 처음 생각한 게 답일 경우가 많으니까. 한 박사님 정답이십니다. 저의 처음 생각대로 팀원들을 그냥 조져야겠습니다. 예? 조짓는다. 무슨 시스템을 바꿔야겠습니다. 하루에 20번씩 보고서 쓰게 하고 시도 때도 없이 아이디어 회의하면서 미친 듯이 야근을 시키는 게 저의 처음 생각이었습니다. 국물용 멸치처럼 졸여서 육수 같은 아이디어. 그러니까 다시 생각해 보세요. 이 처음인 게 답일 경우. 왜 그러십니까? 아프십니까? 왜요? 어디요? 제가 도와드리겠습니다. 잠시만요. 무릎 꿇으셨어요. 제가 지금 잠깐만요. 괜찮아요. 잠깐이면 돼요. 잠깐이면 잠시만요. 모르셨다고 하셔서 왔는데. 어머, 이게 무슨... 한 박사님 왜 이러십니까? 저 헷갈립니다. 어지러워가지고 빈혈. 빈혈이. 이게 빈혈 때문에 그러셨구나. 빈혈 때문에. 다시 이쪽으로 와요. 저희 이번 코코미쇼 실무자입니다. 직접 보면서 말씀드리면 좋을 것 같아서. 굳이 직접 찾아오실 필요까지. 이번 코코미쇼 관련 기획안인데요. 한번 보시면... 어머, 어떡해. 아이씨 이거 끼니도 거르고 열심히 일만 하느냐고. 배고파서 어떻게... 이게 이게 간식을 준비하셨구나. 감사합니다. 이렇게 따뜻하셔라. 다시 일단 급한 대로 이거 먹어. 감사합니다. 다이씨 거기서 드세요. 빨리 먹고 빨리 일해야 되니까. 네, 감사합니다. 천천히 먹어, 천천히. 제가 저희 신제품 기획안 자세하게 설명을 드리도록 하겠습니다. 다이씨! 쿠키에 대체 무슨 짓을 했냐고요? 거기다 뭐 넣었어요? 넣긴 뭐 넣어요. 그냥 박력분이랑 땅콩, 버터... 너튜브 보고 그대로 따라한 건데. 거기다 사랑은 안 넣었고요. 완전 실망이네요. 지금 장난치세요? 다혜 씨는 좀 어때요? 뭐 수행 맞고 괜찮아진 것 같긴 한데 문제는 고 팀장이던데. 고 팀장님이요? 왜요? 이건 범죄야! 아무리 생각해도 다혜 씨는 그냥 재수없게 얻어걸린 거야. 이건 결국 한 박사님을 노린 계획 범죄야. 범죄까지나.
그거 맞습니다. 이건 범죄예요. 완벽한 계획 범죄죠. 가만두면 안 됩니다. 한결령 무슨 일이야? 지금 당장 보안실로 가서 CCTV 싹 까고 그 흉악범 얼굴 만천하에 싹 다 공개해야 돼. 그냥 빵이 보내야 돼. 저 팀장님! 아 깜짝이야. 왜? 저기 다들 간식 안 드실래요? 갑자기? 아니 제가 안 그래도 여러분한테 한턱 내야겠다 생각만 하고 기회가 없었는데 마침 근처에 새로 카페가 하나 생겼더라고요. 아시죠? 브레드 하이 신상 맛집. 그 브레드아이? 거기서 시원한 아메리카노에 마카다미아 쿠키 한 세트씩 어떠세요? 전 좋습니다. 저도요. 맛있겠다. 팀장님은 특별히 입맛에 맞춰서 커스텀 해드릴게요. 에스프레소 샷에 저지방 우유 살짝 넣고 그리고 바닐라 시럽 한 방울 톡 추가한 고대형 스페셜로다가. 그럼 뭐 일단은 커피 한 잔 마시고 렛츠고. 친구야. 다혜 씨 사귀는 사람 없댔는데? 있었으면 티가 좀 났을 텐데 전혀 없던데? 나예요. 어디에요? 아직 회사예요. 회사요? 네, 다혜 씨 대신 할 일이 많아가지고요. 그 보고서도 다시 써야 되고. 아니 그걸 그쪽이 왜? 다혜 씨가 나 때문에 그렇게 됐는데 그럼 모른 척해요? 그리고 나 회사에 있을 땐 전화하지 말라니까. 들키면 어쩌려고. 잠깐만요. 뭐 하나만 물어봅시다. 뭐요? 혹시 이렇게 된 마당에 우리 사이를 알릴 마음이 끊어요. 모든 날짜의 CCTV를 다 확인할 수는 없어서. 어제자 CCTV만 보면 돼요. 18층 사무실 복도에 있는 거. 근데 그 쿠키가 사실상 언제부터 거기 있었는지는 모르는 거잖아요. 꼭 어제라고 단정 지을 순 없을 것 같은데. 그것도 그렇네요. 네. 그러면 일주일분을 빠르게 돌려보면 어떨까요? 일주일치를 다요? 월요일 거부터 보면 안 돼. 월요일은 한 박사님 사무실에서 같이 초밥 시켜 먹은 날이야. 월요일 영상 틀까요? 월요일에는 한 박사님 외부에 미팅 나가지 않으셨어요? 저희 팀에 그 관련 자료도 받아가셨잖아요. 그냥 봐도 딱히 뭐가 없을 것 같은데? 그렇구나. 그럼 화요일 거부터 볼까요? 그날은 업무 보고 핑계로 놀러가서 1시간이나 있었어. 화요일 틀까요? 화요일에 18층에 배선공사 했잖아요. 거기에 사람들 엄청 왔다 갔다 해가지고 뭐 낯선 사람 있어도 구분하기 힘들 것 같은데. 그리고 한 박사님 비서님도 쿠키를 그날 누가 언제 갖고 왔는지는 못 보셨다고. 네, 그러니까 그냥 이 CCTV는 포기하시고. 그래도 어제 영상은 한번 보는 게 좋을 것 같아요. 오전 녹화본 한번 보여주실 수 있나요? 네, 알겠습니다. 아니. 젠장. 이제 저 엘리베이터 문 열리면 쿠키 상자 들고 나 나올 텐데. 아씨, 어떡해. 저 사람들 뭐 하는 거야? 춤추는 건가? 뭐야? 진짜 왜 저래? 이건 또 뭐야? 네, 1번. 5번. 저기. 저기. 놔두라는 건가? 저기. 오빠 빨리 보시죠. 죄송합니다. 아무도 없는 것 같은데요? 그러네요. 어떡해. 이왕 이렇게 된 거 그냥 똥 밟았다고 생각하시고. 역시 그 편지를 보는 수밖에 없겠어요. 네?
즉시. 큰일 날 뻔했네. 씨. 아니 이거 지가 왜 챙겨? 씨. 어머. 뭐야? 이거 왜 이래? 이거 다친 것 같은데. 어떡해. 어? 진짜 이거야? 응. 찾았어. 에? 뭐야? 네 여보세요. 네 팀장님, 저 정사원입니다. 네? 그 다름이 아니라 저희 쿠키 건 관련해서 보고 못 드린 게 있어서요. 거기 아니 그 서류가 하나 있었는데 깜빡했거든요. 무슨 소리요? 그 기밀 문서인데, 기밀 문서요? 네 그 일종의 내부 소통 기록 같은. 이거요. 아 이게 그 쿠키랑 같이 올려뒀던 건데 깜빡했거든요. 찾아서 다행이지. 어머? 뭐야? 이거 어디 갔어? 그쪽이 찾는 게 이거라면 나한테 있어요. 그걸 어떻게? 손에 피. 편지 쓰레기통에서 찾았거든요. 아 이거 냄새가 뼛속까지 스며든 것 같네. 아니 그렇다고 그렇게 쓰레기통까지 뒤질 필요는. 아니 평소엔 사람들 많으면 나랑 아는 척도 안 해주잖아요. 그런 사람이 써준 그 기밀 문서를 어떻게 버립니까? 그래도 괜찮아요. 난 원래 무의미하고 부질없는 것들을 좋아하는 병이 있어요. 원래 이렇게까지 빠질 생각은 없었는데 근데 뭐 어쩔 수 없죠. 이게 진짜 내 병이라면 그냥 앓다가 죽어도 그만? 난 한 박사님 좋아해요. 정말 좋아해요. 앞으로는 되도록 안 숨기고 말로 할게요. 말로 안 되면 안 되면 될 때까지 말해줘야지. 뭐라고 나 좋아한다고? 그렇다고요. 뭐라고 나 좋아한다고? 저 한다고요. 뭐라고 나 좋아한다고? 왜 이래 진짜. 다시 뭐라고? 알까